আমার নাম আবু সুফিয়ান। আমার বাড়ি চাংবরাং। আমার বয়স 20 চলের। আমরা কাপড় উপর ধই আর কি, ঘাটো গোসল উসল করি, মাছ ফালাই, মাছ মারি, খাই। খাইতে খুব ভালো মাছটা। আমরা সকালে যাই 6টাত কামো আর কি, আমরা গৃহস্থী করি, বাওয়া খেতি করি। সকালে যাই, আই আমরা 3টা-4টায় আই বাড়িত, আইয়া গোসল করি, অই যায় আঞ্জা। আমরা গোসল কইরা, অই যায় আঞ্জা, আঞ্জা অইলে আমরা নাস্তা করি, নাস্তা কইরা আমরা রাইত অই যায় আর কি, আমরা ঘুমাই থাকি। আমরা ওলায় সপ্তাহ চিতল, রৌ, ফাঙ্গাস, যে কুনু জাতর মাছ আছে আর কি, আমরা সব ফালাই। ফালাই আমরা বড় করি, খানি দেই। খানি দেওয়ার পর যে বাক্কা বড় বড় অয়, আমরা মারাওয়াই, মারাওয়াইয়া আমরা সবে খাওয়া দাওয়া করি আর কি। 8 থাকি 9 বছর আগে থাকি আমরা কাজ করতাম। করার পর আমরা ওই বা অকল জাতর কাম করি, সব জাতর কাম করি। করার পরে আমরা ধান কাটা বাদে আমরা বাও খেতি করি, শাক টাক বেচমু আমরা নিয়া বাজারে বিক্রি করমু আর কি। আমরা গরুর যত্নে রাখি, গোয়ালা উলা পাকা, আমরা গরুরে বালা মায়া করি। অনেক ঠান্ডা দিন আর কি, আমরা গরুন্তরে মায়া করি রাখি, বালা জয় রাখি গরুন্তর, বেমার আজার আইতো না আর কি। গরমর সিজন আইলে আমরা বালা যতন দেই, ভুসি, খৈল, চিটা, অকলতা খাওয়াই গরুরে, আমরা গরু উঠি যায়। কত বয়স পর্যন্ত কাম করবায় তুমি? যত সময় পারি আর কি আমরা করমু, গরু টরু পালমু। আমরা দেশালি মানুষ তো, আমরা অকলতাও করা লাগবো।